స్వామి నల్ల నల్లని వాడ మాలగా వాడ ఒట్టి కాంతల వాడ వైకుంఠ మాధుడవు స్వామి ఆలమోరల్లుడవా అవతార బృందుడవా వారల్లుడవా వెంకటరమణ తేన గంటల్లో 7 గంటల పైన 7 గంటల పైన స్వామి స్వామి వడ్డీలకు దేవుడరా దేవుడురా గానం ఉంటే మేఘమ సాయు మగలు చేవాడే నల్లోడుంటూ అడుగడుగు దండాలు నారముడు స్వామి బతికిన కాలం జాతమురా కాలమనందు శివ శివాని కలవా కుమారుడవా గౌరమ్మ పుత్రుడవే స్వామి పూజ చేసిన పూజ నీకయ్యా గణపయ్యా నరియో మాయమ్మ దరగమ్మ దుర్గా సేవ నాథల్లు తెల్లవాళ్ళు దొరగా మాయటనే ఉండే కన్నబేటల మల్లె రాజుకో దొరగమ్ము 7 గంటల వాడ వెంకటరమణ స్వామి శ్రీరామ హరి రామ సీతా పల్లవి రామ నమో రామ భక్త రామ